హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వెంకీ ట్రాక్టర్ బ్లాగ్స్. ఈరోజు మన యొక్క ట్రాక్టర్ ఉదయం వాటర్ ట్యాంక్ను తీసుకొని వాటర్ లోడింగ్ చేసి మళ్ళీ సైట్ దగ్గరలో పెట్టి కంకర లోడింగ్ అనేది రావడం జరిగింది ఫ్రెండ్స్. ఈ యొక్క కంకర లోడింగ్ జేసీబీతో అనేది చేయడం జరుగుతుంది. ఈ యొక్క కన్స్ట్రక్షన్ ప్లేసు కంకర, ఇసుక మరియు బూస అనేది కొత్తగా స్టార్ట్ చేయడం జరిగింది ఫ్రెండ్స్. ఇంకా ఇలాంటి వీడియోస్ కోసం వెంకీ ట్రాక్టర్ బ్లాగ్స్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.